প্রিয় পটুয়াখালীবাসী, মাজার জিয়ারত করা সুন্নাহ। আমরা মাজার জিয়ারত করব, আল্লাহওয়ালাদের কবরে যাব, আমরা সেখানে যেয়ে সালাম দিব, দোয়া করব, নিজের জন্য করব, কবরে শুয়ে থাকা মাইয়েতের জন্য করব, পুরো মুসলিম উম্মার জন্য করব। মাজার পূজার সাথে ইসলামের কোনো সম্পর্ক আছে? সৈয়দনা আলীকে মদিনায় বিশ্বনবী পাঠালেন আর বললেন, যত উঁচু মাজার দেখো, ভেঙে মাটির সাথে গুঁড়িয়ে দাও। এজন্য কবরকে সিকিউরিটি দিতে হবে, কিন্তু গম্বুজ বানানো যাবে? লাল সালু দেয়া যাবে? মাজারে আগরবাতি দেয়া যাবে? মোমবাতি, মশারি? অনেক মাজারের উপরে লম্বা মশারি টাঙানো আছে না নাই? ওর বাবারে মশায় কামড়ায়, কত বড় ডাকাত। জামাত ইসলামী আল্লাহর কোরআনের কসম খাইয়ে বলতেছি, বাতেল। এই চিৎকার, চিৎকারের দরকার নাই, বলেন, শুনেন। আহলে হাদিস আল্লাহর কসম খাইয়ে, কোরআনের কসম খাইয়ে বলতেছি, বাতেল। আর হদুন বলবো হাতর মাঝে গাইট্টে গরি তিয়েল অই ন যার, ফরিচয় গরিবেল্লাই ন যার, গাইট্টে গরের। তা হাদিস শরীফে হদ্দে, ওমা তানাকারা মিনহা। হাদিস ইবা রেওয়ায়েত গইজ্জে দে তোর মাইশা ওয়া, যিবা মেহফিলর মাঝে 1 নম্বর রাবি, সম্মিলিত মেধা তালিকার 2 নম্বর রাবি। মাইয়াফোয়া মরতফোয়ার ভিতরে 2 নম্বর। সাইয়েদিনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা 1 নম্বর। আর মাইয়াফোয়ার ভিতরে 1 নম্বর মুহাদ্দিস, রাবি হাদিস, আর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা। হদে, ওমা তানাকারা মিনহা, যারা গাইট্টে গইজ্জে, কাতার ভিতরত্তুন ন যায়, কাতারত্তুন নেলি ন যায়, গাইট্টে গইজ্জে। হদে ইখতালাফা, ইতারা দুনিয়াত আইলে এখতেলাফ গরিবো, মিলাদ হড়ে ফাইলে, কিয়াম হড়ে ফাইলে, দরুদ সালাম হড়ে ফাইলে, পীর মুর্শিদ হড়ে ফাইলে, ওরস ফাতিহা হড়ে ফাইলে, চাইরদিনে চালিশা হড়ে ফাইলে, সায়ালুডি হড়ে ফাইলে, এ হড়ে ফাইলে, হড়ে ফাইলে হতে হতে বইনফুতর নুনুর চালা ফানিত ফরি জোলাই গিয়ে গই। উদা হড়ে ফাইয়ে, হড়ে ফাইয়ে, হড়ে ফাইয়ে গরে দে। হদে এই তেং কহর, হদে ইতে জাডা হোয়াইল্লে দে, ইতে আঁর নবীল্লা ফরিচয় গরি ন ফারে রুহর জগতত। ইতে হন হোয়াইল্লে? আরো ডঁর গরি হ। হ্যাঁ, যারাত্তে মিলাদ গম লাগে, কিয়াম গম লাগে, দরুদ গম লাগে, পীর মুর্শিদ গম লাগে, ইন অইয়ে দে সান হোয়াইল্লে। ইন হন হোয়াইল্লে? বর হোয়াইল্লে রি, বর হোয়াইল্লে, সান হোয়াইল্লে। অনরা সান হোয়াইল্লে দে, দুনিয়াও সুন্দর, আখেরাতও সুন্দর। দুনিয়াও সুন্দর, ও বুড়ো। বাজান, ইক্কা ন যাইয়ো, ইক্কা আইয়ো। এডে ইয়া বউত জাগা বা। ইন্দি এক্কা সেট্টা ফারি বইয়ো না। এডে মেডির মাঝে ঠান্ডা উডিবো। ইন্দি, ইন্দি আইয়ো। এডে বউত জাগা। এডে বউত জাগা। ও এবার এক্কা দরিয়েরে তুলি দে তো। অনে? কেনি দি তুলি দে তো। আইস্তে কইদ্দি, আইস্তে কইদ্দি। আরে। আল্লাহ কবুল করুক। কি দরুদ শরীফ পড়ো, সালাতুন ইয়া। হ্যাঁ, তইলে অনরা মিলাদে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন আইয়্যে, প্রতিটি সুন্নি ফাড়ায় ফাড়ায় আঁর নূর নবীর ওরস অর না নঅর? মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন খুশি অয় না? উদো হাইয়েরে খুশি অয় দে ন। এদিনের সৌন্দর্য উপভোগ গরে দে, মনে অয় দে এই ফাড়ার মইধ্যে আজিয়া ঈদ ফরব। সুবহানাল্লাহ। ফজর লত বিজলি বাত্তি জ্বালার, চারিওদি সুন্দর লাগে। ওয়াবি ফাড়া দি সানিয়ান উইল্যে না? মিলাদুন নবী সানিয়ান ওয়াবি ফাড়া উইল্যে না? ন উইল্যে। হ্যাঁ। গাউসে পাকর সানিয়ান ন উইল্যে। হ্যাঁ, উদো উইল্যে দে এক্কান, রোজার গান। ইন খেয়াল রাইক্কুন, ইমানদার হারে হয়, বেইমান হারে হয়। তো অনরাত্তে বাছি বুছি চলন ফরিবো। যেইউনে নবীর মিলাদরে দেইন ন ফারে, নবীর মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হয়, যেইউনে নবীর মিলাদুন নবীরে ফেখানা হয়, এড়িল্যা কমবখত মলউন, ইনর মাইয়াফোয়া তোয়াই ফেডাইয়েরে ঘর দুয়ারে ন আনিবে। এবং চাই চিতি অনরার মাইয়াফোয়াইন ইতারারে বিয়া ন দিবে। আঁর ইমাম শেরে বাংলা কেবলা কাবা এড়িল্যা আত দিয়েরে বলে 11 আনা তার তোলাইতো। ইনরে মাইয়াফোয়া ন দিবি নি হঅ, ইনরে মাইয়াফোয়া ঘর দুয়ারে ন আনিবি নি হঅ, ইনরে ফথে ঘাটে সালাম ন দিবি নি হঅ, ঈদ্দে ফিতারা ন দিবি নি হঅ, কুরবানির চামড়া ন দিবি নি হঅ। খামাখা কিছু গরি ন ফাইল্লেও, আঁডিবার সমত ইতার ছায়া বেড়াই বেড়াই উড়ি দিবি নি হঅ। ইন আঁর ইমাম শেরে বাংলা কেবলা কাবার আকিদা। এডিল্লা আকিদা লইয়েরে যাইতে ফাইল্লে অলি অই গেইয়ে মনে গরিবা, অলি অই গেইয়ে, অলি। অলি এডে হোয়ালর লেখা থন ফইত্তো ন, অলি অই গেইয়ে। এডে নেককার মানুষ বউত বইস্যে। হন অলি অই গেইয়ে ইবা হই ন ফারে। সারা জিন্দেগি ভর নবীরে ভালাবাসতে বাসতে অলি অই গেইয়ে দে ইবা হই ন ফারে, অলি অই গেইয়ে দে। নবীর দরুদ শরীফ ফরি ফরি অলি অইত্তারে। নবীর প্রেম ভালোবাসা দি অলি অইত্তারে। অলি আল্লাহর সোহবত চাইয়েরে অলি অইত্তারে। ইন তো অলিও নাই। চাই ওয়াবি অলে গোডা দুনিয়াত যেগিন ওয়াবি ফারা আছে, উগ্গা মাজার আছে না? নাই। বরঞ্চ আঁরারে মাজার পূজারি হয়। আঁরারে কি হয়? আচ্ছা, দুরুয়া মাইত্তো না, আঁরারে কি হয়? মাজার পূজারি। তা আঁরা পূজা গরি নাকি? না। তা ওয়াবি অলর গালেদি পূজা শব্দ কা বাইর অয়? এক পূজা শব্দ কা বাইর অয়? ওই বাঁশখালী, এই সরখানাই মুলই আইজিল, মুফতি আইজিল, বাড়ি সরখানাই ফটিয়ে। আর বাঁশখালী বৈলছড়ি, বরৈতলির মুক্তারবর সিদ্দিকীর এমএলএ। এই দুনো জনে মিলি বাঁশখালী উড়াই ফেলা। در حقیقت بات ہوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। খান বাহাদুর বদি আহমদ, খান বাহাদুর বদি আহমদ সাব, ইবা এমএলএ আছিল। ওই মেয়র মাহমুদুল ইসলামর বাপ। ইবা হদ্দে, আঁরা বাল দে, তোঁয়ারা মুলই অলর গালদি যেন মনে হয় এন হঅ। আঁরার বাপদাদা 14 গুষ্টি ফাতিয়া গইজ্জে, তোঁয়ারা আইয়েরে পূজা পূজা গরর। তে আঁরা তো বাল। উগ্গা মুলই সামনে হইত ফারিবা নি? হদ্দে, মুলই ইবা হন? হদ্দে ইবা আর হন, ইবা শেরে বাংলা আরে। সুবহানাল্লাহ। ইবা শেরে বাংলা আরে। ফারিবা নি হইত? ফাইজ্জুম, ফাইজ্জুম। ওয়াবি অল তো এডে গেড়ি বছরত খাবিল, ফাইজ্জুম। এনো ব্রিজ দুয়ো দুমিক্কাতে নাইলে এক্কুরে। ডুস খাইলে হইত তাই, হুন্ন তাইবি, হুন্ন যাইবি, ঠিক না বেঠিক? এক্কুরে নন বাইজ্জে বুঝি তেত্তেনে হুন্ন সরস, হুন্ন নিরুস। নার গুড়া তুল্লো এক্কুরে। আচ্ছা না, হতা আচ্ছা। হতা অইলে এই দে বিশিদবারে বৈলছড়ি স্কুলর মাঠর মধ্যে মোনাজারা। এই বিষয়র উঅর, ফাতিহা দরুদর উঅর। আইবে তো হতা আইস্যুম। আইবে তো আইস্যুম। আই শেরে বাংলারে দঅত দি ফেলে, দি ফেলে দঅত। বুধবার দিন রাতিয়া এমএলএ মানুষ তো, বাঁশখালীর মধ্যে রক্ত হইয়ে দিবে, জানা দেন না? হদ্দে আচ্ছা, আজিয়া রাতিয়া তোরা একদল ওয়াবিও, একদল সুন্নিও। আঁরে এক্কানা বুঝো চাই, ফারিবি নে ন ফারিবি, শেরে বাংলার লয় আঁই কিনি চাই। মোনাজারা গর তোরা তোরা। ওয়াবি সুন্নি মোনাজারা গর। ইতারারে একদল সুন্নি বানাই দি দেরি। আরে মোনাজারা গত্তে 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 কিছুক্ষণ বাদে সুন্নি অল জিতি গিয়ে, ওয়াবি অল উডি গিয়ে। তে এমএলএ হদ্দে, আহা, খালি বাঁশখালীর মধ্যে রক্ত ছড়া বইবো দেরি। হদ্দে কিয়া? হদ্দে ওডা, খানিক্ষণল্লাই সুন্নি অইয়ে দে ইতাল্লাই ন ফারর। আজীবন সুন্নি শেরে বাংলাল্লাই ফারিবি নে? ইন এন মানুষ আছিল। আইজকাল মেম্বার হঅ, চেয়ারম্যান হঅ। হনিক্কা এডিল্লা সিরিয়াসলি থিয়াইয়েরে, হক নাহক ফরক ন গরে। তুঁইও ভালা, আঁইও ভালা, আঁত্তু ভুট্টা লা দে। তুঁইও ভালা, আঁইও ভালা, আঁত্তু ভুট্টা লা দে। আঁরার হুব্বা চৌধুরী দেইক্কিলাম দে, 10-12আন মসজিদর এক গরি, স্কুলর মাঠত হদ্দে ইদর নমাজ ফইজ্জুম দে আঁরা। মসজিদে মসজিদে ইদর নমাজ ফরন হদ্দে মকরু। ঝড় ফরিলে ফরিত ফারিবে দে, অজুত থাকিলে ফরিত ফারিবে দে। এনে মসজিদে ইদর নমাজ ফরন মকরু। আঁই বড় বড় আলেমত্তুন নি, সুতরাং আঁরা 20-30খান মসজিদ এক্কানত অই, চলো আঁরা স্কুলর মাঠত, রানিহাটির স্কুলর মাঠত আঁরা জুমা ইদর নমাজ ফইজ্জুম। দেইক্কো নি, উগ্গা চেয়ারম্যান অইলেও ইবার ভিতরে কি স্পিরিট। আঁরা তনে দেইক্কি দি, বড় বড় আলেম অল এডে গেইয়ে। আরে মানুষ আইয়্যে দে চারিমিক্কাত্তুন, নারায়ে তকবির দিয়েরে। উন্দারা দি, ও আইসক্রিম বিয়ারির উন্দারা কদুন আছে। এই আইসক্রিম বিয়ারির উন্দারা দি না, ঈদ উল ফিতর জিন্দাবাদ। এন হই হই দে। তো ইন দ্বারায় আলোকিত নই। এই এডিল্যা রসুল আইস্তো দে সাহাবা অল লইয়েরে, ধরো ওয়াইবে বন্ধ গরো না। এডিল্যা আইস্তো দে রসুল সাহাবা অল লইয়েরে, ফাত্তর রোড ধরি ধরি, কাফেরর মাইয়াফোয়া মরতফোয়া বেগ্গুন চাই থাইকতো। মুসলমান অলর সৌন্দর্য দেখি, يدخلون أفواجا, দলে দলে কলমা ফড়ি দিতো, বড় গরি হঅ সুবহানাল্লাহ। উম্মি মানুষ অইলেও 12-13 মসজিদর একখানত গরি, বড় স্কুলর মাঠত, কলেজর মাঠত এদিন নমাজ ফড়াইয়ে। আইজকাইল আছে না ইন? মানে মসজিদে মসজিদে ইমাম অলে ফড়াইয়েরে যারগই, মসজিদে মসজিদে ফড়াইয়েরে যারগই। এদিন মান মসজিদত ফড়ানর মকরুহ লেইক্কে, বেলা অজর। ঝড় বৃষ্টির কারণে মসজিদত ফইত্তো কইয়ে দে। নইলে মাঠত ফইত্তো কইয়ে। দেইক্কো নি? এই বুড়ো বুড়ি অলে কি সুন্দর হতা হঅর। ফারত ফইজ্জন। আইজকাইল নাই। আইজকাইল বেগ্গুন ডর। বেগ্গুন ডর। মৌলভীও মনে গরে দে আঁই গেলে আর কেন খুতবা ফইত্তো দিতো ন ফাল্লার। আঁই হবিও হবি দে আঁই গেলে আর কেন কিয়াম মিলাদ গইত্তো দিতো ন ফাল্লার। নিজে নিজে ডর বেগ্গুন। শরীয়তর ফতোয়া তো অইন্য বদ নাই। হ্যাঁ। হুজুর, রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসিত ফারন, ঈর্ষা গরন, ইয়ান তকদিরর ফয়সালা। যারা রুহর জগতর নবীর লগে ফরিচয় গইজ্জে, ইতারা নবীরে ভালোবাইস্যে, যারা রুহর জগত নবীরে হিংসা গইজ্জে, ইতারা দুনিয়াত আইয়েরে এখতেলাফ গরিবো, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ হডে ফাইলে, ওরস হডে ফাইলে, ফাতিহা হডে ফাইলে, চাইরদিনা চাল্লিশা হডে ফাইলে, ইন হইবো দে হন, ওই যারা হইলে যে রসুলুল্লাহ ফরিচয় গরি ন ফারে। তো অনরা বেগ্গুন বড় হইলে, অনরা বড় হইলে। ফরিচয়র পর্ব শেষ, ফরিচয় ফুরইয়ে, রুহ হুজুর উগ্গান আছে। হঠাৎ গরি আরেক্কান রুহ আইয়েরে বলে, এই স্পিকার দুনুয়া যেডিল্যা, এডিল্যা বরাবর গরি থিয়াইয়ে এনে। ইতারা বেগ্গুন খাতারত আছে। হদ্দে কিরে, কিরে, এতক্ষণ রুহ দেইক্কিলাম দে এক্কান, ইয়া দেখিদ্দি দুইয়ান। চাই রইয়ে। চাই দে আগর রুহ মোবারক ইয়ান ইতারা চিনের। ইয়ানে নোয়াজ ইয়ান আইয়েরে থিয়াইয়ে ডাগদি, ইয়ানর ফিছেদি ইয়ান দি ধরিয়েরে এক খাতার, দুই খাতার, তিন খাতার, চাইর খাতার ফিছে নামাই দিল। ইয়ান আবার আইয়েরে ডাগদি থিয়াই। এভাবে তিনবার নামাই, তিনবার আইয়েরে থিয়াই। হদ্দে ওয়া কিরে, তোঁয়ারে আঁই তিনবার ধর নামাই দিলাম চাইর খাতার ফিছে, তুঁই বারবার আঁর ডাগদি আইয়েরে থিয়ো দে কিল্লাই? এত্তে বলে আত দুনুয়ান জোর গরি, সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। হুজুর, আঁই ইচ্ছা গরি অনর ফাশদি থিয়াই দি ন, বেয়াদবির নিয়তে অনর ফাশদি থিয়াই দি ন। লামকানর খোদা আঁরে অর্ডার গইজ্জে যে অনর ফাশদি আইয়েরে অনর লয় বাজিয়েরে থিয়াইবাল্লাই। তাইলে রুহর জগতত হুজুর গাউসে পাক ইবা নবীরে চিনে না ন চিনে? তাইলে এডে আদব গইজ্জে না ন গরে? তই আদব গরনর কারণে নবী বলে দোয়া মেলি দি হদ্দে আইয়ো, আঁর সিনার লয় এক্কিনি বাজো, তোঁয়াত্তে ক্ষমতা আছে আঁর ডাগদি থিয়াইবাল্লাই, কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমাম অলি আল্লাহ অলর, আর আঁই নবী অলর ইমাম। সুতরাং দুনু ইমামরে আজিয়া কোটি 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 রুহর জগতরে ফরিচয় গরাই দিবাল্লাই খোদায় আঁর ডাগদি আইয়েরে তোঁয়ারে থিয়া গইত্তো কইয়ে দে। হদ্দে বা, আঁই তোঁয়ারে নামাই দিয়ি দে, এডে এক্কান হেকমত আছে। হদ্দে হুজুর, কি হেকমত? হদ্দে বা, তইলে উনো, আঁই হইতে থাকি, আঁই দুনিয়াত যাইয়ুম। এই চ, রুহর জগতত থাকতে দুনিয়াত কেরবি নবীয়ে হই ফেলার। সুবহানাল্লাহ হঅ না। আচ্ছা, যিবা রুহর জগতত থাকতে দুনিয়ার কথা হইত ফারে, ইবা দুনিয়াত আইয়েরে কবরর কথা হইত ন ফারে? হদে ভাই, দুনিয়াত যাইয়ুম। দেইক্যুম দে বেগ্গুন খোদার বিরুদ্ধে, যে খোদায় এত সুন্দর শরীর দিয়ে, চোখ দিয়ে, কান দিয়ে, জিব্বা দিয়ে, এত সুন্দর এক্কান বডি দিয়ে, ওই খোদারে বেগ্গুন ভুলি গিয়ে গই। কে গাছ পূজা গরিবো, কে বাঁশ পূজা গরিবো, কে ফাত্তর পূজা গরিবো, কে সূর্য পূজা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হর, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা পূজা গরিবো। তখন আঁই সাহস গরি একজন নামি যাইয়ুম দে মাডত, উগ্গা খোদার ফরিচয় দিবার লাই। ফরিচয় দেতে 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 আঁরে বউত নির্যাতন গরিবো। আঁরে নামাজ ফইত্তাম গেলে উঁডর বারাল তুলি দি নিয়ে জাম গরি দিবো। আঁরে ফিছদিত্তুন ফাত্তর মারিবো। ডঁর ডঁর গাত গরি এডে কেঁডা দিয়েরিবো। ওরে আঁই যুদ্ধর ময়দানত গেলে ফেডর ভুকে ফাত্তর বাইন্দুম। এডিল্লা হষ্ট স্বীকার গইত্যে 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 আঁর 63 বছর হায়াত আঁই দুনিয়াত থাইক্যুম। এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্যুম দে। আঁই মক্কা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মদিনা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা, ওরে আঁই বেগ্গিন মুসলমানর দখলত দি ফেলাইয়ুম, মুজদালিফা বেগ্গিন মুসলমানর দখলত দিয়ুম, সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দি, 63 বছর হায়াত অইলে আঁই আস্তে গরি দুনিয়াত্তুন ফর্দা অই যাইয়ুম। সুবহানাল্লাহ। রুহর জগতত থাকতে দুনিয়ার বেগ্গিন নবীয়ে হই ফেলাইত ফারে। বড় গরি হঅ সুবহানাল্লাহ। হদে তই? হদে আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, তখন 30 বছর ফইয্যন্ত ইসলাম বড় সুন্দর চলিবো। আঁই যেভাবে দিয়েছি, এইভাবে ইসলাম সুন্দর চলিবো 30 বছর। সিদ্দিক আকবরর জমানা, ফারুক আজমর জমানা, ওসমান জিন্নুরাইনর জমানা, মাওলা আলী শেরে খোদার জমানা ফইয্যন্ত সুন্দর ইসলাম চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, গুনে ধরিবো। গুনে যেন গাছরে খাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্লা ইসলামরে বেরামে ধরিয়েরে ইসলামরে খাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। এনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন আরা গরি বারি যাইবো গই, মদিনা শরীফত্তুন আরা গরি বারি যাইবো গই, বারিয়েরে ইরাকর জমিনত যাইবো, ইরাকর গলি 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 গিয়ে আঁডিবো দে, এন উগ্গা ব্যক্তি হনো ফাইয়ুম না। আঁরা আঁট্টু খাই ফরি যাইবার টাইম অইয়ে দে, আঁরা ইসলাম আঁট্টু খাই জমিনত ফরি যাইবার টাইম অইয়ে দে। এদ্দুরত আঁরারে আবার তুলি দিবার লাই, আঁরারে আবার জিন্দা গরি দিবার লাই উগ্গা মানুষ ফাইয়ুম না। যেত্তে বলে তোয়াইবো, তোয়াতে তোয়াতে আতিক্কা গিলাসর মইধ্যে ওরে রমজান শরীফর ফইল্লার রাতিয়া আঁর খোদায় তোঁয়ারে আবু মুসা সালেহ জঙ্গির ঘরদি, উম্মুল খায়র ফাতেমার ঘরদি, রমজানর ফইল্লার তারিখে তোঁয়ারে গিলান শহরত যেতে ফাটাই দিবো। তুঁই বলে যাই মাত্র এ মার দুধ খাইয়েরে রোজা রাখি দিবা দে, আজইন্নে আবার মার দুধ দিয়েরে ইফতার গরিবা। এডিল্লা 30 দিন 30 রোজা মার দুধ দি রাখিবা, মার দুধ খাইয়েরে সেহরি অইবো দে মার দুধ, ইফতার গরিবা দে মার দুধ দি। তোঁয়ার এই 30 দিনর জিন্দা কেরামত দেখি মানুষ আশ্চর্য অইবো দে, লেদা বাচ্চা কেনে রোজা ফালন গরে, মার দুধ খাইয়েরে সেহরি, মার দুধ দিয়েরে ইফতার। তোঁয়ার এই জিন্দা কেরামত দেখি লক্ষ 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 ইহুদি নাসারা মুসলমান অই যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। তার মানে তুঁই দুনিয়াত যনর ফরে ফরে ইসলাম জিন্দা অই যাইবো গই। মরি গেইয়ে দে ইসলাম ইন কি অই যাইবো গই? এতাল্লাই আঁই তোঁয়ার নাম দিয়ুম দে মহিউদ্দিন। তোঁয়ার নাম দিয়ুম দে কি? মহিউদ্দিন। আর এডে রুহর জগতত তোঁয়ার নাম অইয়্যে দে মহিউদ্দিন। আর দুনিয়ার মইধ্যে গেলে তোঁয়ার নাম অইবো দে আব্দুল কাদের। দুনিয়াত গেলে তোঁয়ার নাম কি অইবো? আব্দুল কাদের। আর এডে এই জগতর মইধ্যে তুঁই মহিউদ্দিন। বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। ইন বড় আধ্যাত্মিক জগতর হতা। ইন এক্কানা কিতাব তোয়াইলে ফাইতা ন। ইন হউগ্গো কিতাবর এক্কানত গরি, অলি আল্লার নজর অইলে ইন বেগ্গিন গুছাইত ফারে দে, নইলে সহজে গুছাইত ন ফারে। ওয়াবি অলে ইন জীবনত হইবো না? হইয়্যে না কোনোদিন? না। খালি হইবো দে, নামাজ ফরো, রোজা রাখো, কষ্ট গরি ঢিলা গরো। ইন ছাড়া ইন কোনোদিন হইতো ন ওয়াবি অলে। ইন হইলে মাইনষর মরা রুহ জিন্দা অয়। কি হইতাম চাইরুনো? তই বা, আঁই তোঁয়ারে তাল্লাই চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে যাইতাম হইদ্দে। চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে দুনিয়াত যাইতাম হইদ্দে। সুবহানাল্লাহ। আচ্ছা হুজুর, আঁই মানি লই। আঁর দ্বারা ইসলাম জিন্দা অইবো। হদ্দে, আঁই মানি লই হুজুর। তো ইসলাম আঁর দ্বারা জিন্দা অইলে ইসলামর ফায়দা অইবো। হদ্দে, হুজুর, আঁর কি ফায়দা অইবো? আঁই তো কি সুন্দর এক্কান পজিশন ফাই। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নুরুন নবীর ফাশে এক্কান জাগা ফাই। হুজুর, আঁই এদ্দুর ফিছে গেলে গই, আর হত জাগা ইয়ান ফাইয়ুম? অনে আঁরে ওয়াদা দিয়ো, আর হনো সমত এডিল্লা ঢাকদি আনিবা বুলি ওয়াদা দিয়ো। তইলে আঁই চাইর কাতার ন, প্রয়োজনে আষ্ট কাতার ফিছেদি যাইয়ুম বি। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। নারায়ে তাকবীর। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসিয়া। জিন্দাবাদ। অলি আল্লাহ অলে খুশি খুশি লই ফেলাইয়ে নি বেক্কিন। হদ্দে বা তইলে শুনো, এন এক্কান নিরঞ্জন জাগাত আঁই যাইয়ুম দে, এডে শুধু তোঁয়ারে নিয়ুম দে, এডে আর কিয়ারে নিতাম ন। হুজুর, জাগা ইয়ানর নাম হঅ। হদ্দে আঁই যেত্তে দুনিয়াত যাইয়ুম, আঁই ইসলাম প্রচার গইত্তে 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 আঁরে মারিবো দে, আঁরে রক্তাক্ত গরি দিবো, মক্কাবাসী অলে হষ্ট দিবো। আঁই শেষ প্রান্তে মক্কা ছাড়িয়েরে তাইফর জবিনত যাইয়ুম ইসলাম প্রচার গরিবার লাই। এডে আঁরে মারিয়েরে বেহুঁশ গরি দিবো, রক্তাক্ত গরি দিবো। তাইফর জবিনত্তুন মাইরধর হাইয়েরে গভীর রাতি আঁই যাইয়ুম। আইয়েরে বন্ধু বান্ধব থাকিবো দুই চাইরজন, ইতারারে আঁই ঘর দুয়ারে যাইতো গই হইয়ুম, তোঁয়ারা ঘরত যঅ গই, আঁই হডে যাইয়ুম? আঁই ঘর উজো চাইলেও আঁধার, বাআদি চাইলেও আঁধার। আঁর ঘরদি আঁর বিবি খদিজা দুনিয়াত্তুন গেইয়ে গই। আঁই ঘর উজো চাই ন ফারির, বাআদি গেলে আঁর চাচা আবু তালেব গেইয়ে গই, বাআদি চাই ন ফারির। সুতরাং আঁই আজিয়া আল্লার ঘরর চৌহত ধরিয়েরে, আল্লার ঘরর লয় আঁর গাল্লান বাজাই দিয়েরে, বেড়া বেড়া হাইন্দুম দে। আল্লাহ, তুই আঁর হদিক্কিন ফরীক্ষা লবি হঅ, তোর ফরীক্ষা বেক্কিন দিবার লাই রাজি আছি। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ। আঁই হাইন্দুম। যহন আঁই আল্লার ঘর ধরিয়েরে হাইন্দুম, এই যে আজি সাব অলে আল্লার ঘরত চৌহত থাদ্দে, ইয়ান সুন্নতে রসুল। মেরাজর রাতিয়া বলে নবী আত দিয়েরে হাইন্দিল। এই আল্লার ঘরর চৌহত আত দিয়েরে হাঁদন। হদ্দে আঁই যেত্তে আল্লার ঘরর চৌহত ধরি হাইন্দুম, আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। দেইখ্য নি, রুহর জগতত থাই নবী বেগ্গিন হই ফেলার। আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লায় তহন জিবরিলরে ডাক দি হইবো দে, জিবরিল, যা, আসমানি জগৎ সাজাই ফেলা, অর্ডার দে, আসমানি জগৎ সাজাই ফেলা। আসমানি জগৎ সাজাই ফেলাইবো। জগৎ সাজাইয়েরে নবী অলরে আসমানর দুয়ারে দুয়ারে স্টেজ গরি দিবো। এবেলা অ জিবরিল বেহেস্তত যা, এত্তু বোরাক লবি, এত্তুন ফোশাক লবি, যাইয়েরে আঁর বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে ফোশাক ফিঁদাবি, ফোশাক ফিঁদাইয়েরে আঁর বন্ধুরে বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে ইমামতি, নবী অলর আগদি ইমামতি গরাবি। ইন বেগ্গিন শেষ অইলে আসমানি জগতত লইয়া আবি। আস্তে আস্তে যিয়ানদি আইলি বোরাক আর আইস্তো ন, যিয়ানদি আইলি জিবরিল আর আইস্তো ন। ইত্তুন আল্লায় উগ্গা রফরফ ফাটাইবো, আঁরে নিবাল্লাই খোদার আরশত। ওয়াই তোঁয়ারে ওয়াদা দিলাম দে, যেডে জিবরিল যাইতো ন, যেডে বোরাক যাইতো ন, এডে যে রফরফ যাইবো দে, ওই রফরফর পোস্ট ইয়ান আঁই খোদারে হইয়ুম দে, তুঁই আব্দুল কাদেররে দিবাল্লাই। তুঁই এদিন্না রফরফ বনিবে, তুঁই আঁরে লইয়েরে খোদার আরশত যাইবে। আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর বেলায়েতর চোখ দিয়েরে খোদা দেখাইয়ুম। এদিন তুঁই আঁর লয় উয়ার থাইবে। এবেলা খুশি অইয়ো না? হদ্দে হুজুর, আষ্ট কাতার ফিছে যাইতে হইলেও যাইয়ুম। এই পজিশন আঁই যদি ফাইদ্দে অই, খোদা চাইবাল্লাই যাইবাল্লাই হনর উয়ারে, আঁই আষ্ট কাতার ফিছে যাইতে হইলে আর ফেরেশান অইতাম ন। সুবহানাল্লাহ হঅ না। আঁই কি হইতাম চাইলাম, আবাজান খেয়াল গরো, ঠিক আঁর নবী বলে, আঁর রসুল এবেলা দুনিয়াত আইয়নর ফরে, আইজো গাউছে পাক রুহর জগতত দুনিয়াত আইয়নর ফরে, আঁর রসুল যেদিন্নে মেরাজ শরীফত যার, এদিন্নে ওই রফরফর ইয়ত যেত্তে ফোঁইছ্যি, লম্বা ওয়াকিয়া, রফরফর ফিডির উঅর বইস্যি, আস্তে গরি রফরফে উঅর মিক্কে যার গই দি, ক্ষমতা, পাওয়ার হদিক্কিন। হদ্দে এব্বারে মাত বল নাই। হুজুরে হদ্দে, রফরফ ইবে এডিল্যা টানা টানের কো, হডে যার কি হইতে ন ফারি, ডর না লাগের, গুরো গুরো, ডর না লাগের। এন হইতে নবীয়ে আতিক্কা বলে উগ্গা ডাক দিয়ে, উদনু মিন্নি, উদনু মিন্নি। আওয়াজ ইবে বলে সিদ্দিক আকবরর। কিরে, কিরে? আঁর সিদ্দিক আকবর হত্তুন এডে? সিদ্দিক আকবরর কণ্ঠ উইন্যা মাত্তর বলে নবীত্তে ডর ফাই গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। আসলে এডে সিদ্দিক আকবর গেইয়ে দে ন। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে, ভালোবাসতে বাসতে আল্লায় সিদ্দিকরে ভালোবাসি ফেলাইয়ে দে। সিদ্দিক আকবরর কণ্ঠ খোদার কুদরতর কণ্ঠ বনি গেইয়ে দে। যারা নবীরে ভালোবাসে, আল্লাহ ইবারে ভালোবাসে। মুলই বউত আছে, বেগ্গুন সারা বাংলা অইত ফারিবো না? মুলই বউত আছে, বেগ্গুন আনোয়ারার কৃতি সন্তান। মুফতি নঈমী সাব অইত ফারিবো না? ক্যা? জিন্দেগি নবী নবী গরি হারাই ফেলাইয়ে দে। মুলই বউত। আশেকে রসুল তোয়াইলে বউত ফাইতা ন। আশেকে রসুল তোয়াইলে হাজার দুগো ফাইবে দে। মুলই বউত। এতাল্লা যিন নবীর আশেক, ইন নবীর হাছে গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। রফরফ ইবে যার গই, নবীত্তে ডর ভাঙ্গি, সিদ্দিক আকবর আওয়াজ উইন্যে দে। এনে বলে যাতে যাতে এন এক্কান সুন্দর স্টেজর গুরাত গেইয়ে দে, স্টেজ চোখ দিলে চোখ থাকে, চোখ হনো মিক্কা ন লরে। ইয়ান আল্লায় মাহবুব নবী আইবো দে, আসল মাঝে স্টেজ সাজাইয়ে দে, স্টেজ, বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গরো, হদ্দে ইয়ানদি যেত্তে ফোঁইছ্যে গই, রফরফ ইবে আস্তে গরি গর্দান তলদি বাজাই দিয়ে, হদ্দে ক্যা? হদ্দে এই স্টেজ ইয়ান তো আঁল্লাই ন, আঁর মুনিবুল্লাই, আঁর মুনিব উডিবো দে ইয়ানত আঁই কেন উইট্যুম, অবুক বেয়াদবি অইবো, আঁই উইট্যুম ন, সুবহানাল্লাহ হঅ না। আইজকাল বউত ফিরত্তু বউত মুরিদ আছে, কিন্তু ফিরর সম্মান ইয়ান নাই। ফির উডিবার আগে মুরিদ উডিয়েরে স্টেজ ফুরাইতে অয়, ঠিক না বেঠিক হঅ? আর মুলই বালি কিনকিনি মারে, নামি যা গই, ইয়ান আঁরার জাগা। না, এনে কিনকিনি মারে মুলই বালি। তাহলে হইদ্দে, গাউছে পাকর শিক্ষা লঅ। স্টেজ ইয়ান আঁর মুনিবুল্লাই, ইয়ান আঁল্লাই ন। আঁই উইট্টাম ন রে। আঁই তলদি গর্দানা বাজাই দিয়ুম দে। স্টেজর তলে বলে আস্তে গরি গর্দানা বাজাই দি। আঁর রসুল বলে এক্কান কদম স্টেজর এক্কি, আর এক্কান কদম আইজো গাউসে পাকর গর্দন শরীফর উঅর আছে, অর্থাৎ রফরফর গর্দন শরীফর উঅর আছে। এন সমত রসুল উইট্টি গিয়ে গই কিল্লাই, পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাই ফেলাই। আতিক্কে ডাক দিয়ে দে, উঅরত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। ও বন্ধু, আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবাল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے সরকার হযরত, ইবা কি নিয়ামত আছিল আঁরাল্লাই দেইক্কোনি। আল্লাহর পেয়ারা রসুলে হন্নান্দি ফোঁছিলে, হরিলে শান বয়ান গরিবো। ইয়ান সরকার আলা হযরত বয়ান গরি ফেলি। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی۔ সুবহানাল্লাহ। খোদা, আচ্ছা খোদা, আঁরা জুতা লই আইতে হইতে লাইগ্গুন দে। তো সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফারত গেইল, অনে উগ্গা গেটগেটি দিলে। فاخلع نعليك يا موسى। ও মুসা, জুতা খুয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা। তুলি দও, তুলি দও। তোরার মাহফিলে ডিস্টার্ব গরিবে। হতা লড়ি যিবি। আ খোদা, মুসা কলিমুল্লাহ জলিল কদর পয়গম্বর। ইবা জুতা লইয়েরে তুর ফারত আইস্যে, অনে উগ্গা গেটগেটি দিয়ো। ও মুসা, জুতা খুয়াই ফেলো। ইন লইয়েরে তুর ফারত আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। স্পষ্ট গরি অনে হইয়ো, খোদা হইতো। তে আজিয়া আঁরা জুতা লইয়েরে আরশত আইতে হইতে লাইগ্গুন দে। খোদা বন্ধু, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, ইন বানাই দে দুনিয়ার কারিগরে, ইন লইয়েরে যেত্তে দুনিয়াত আইস্যি, তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে। নাফাক অইয়ে দে হইলাম দে বন্ধু। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া ফরিধান গরা গেইয়ে, ইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তত্তুন আঁর বন্ধুরে ফরিধান গরা গেইয়ে দে মেরাজর রাতিয়া। আঁর বন্ধুরে ফোশাক ফিন্দাই দিয়ে দে, ইবা মেরাজর ফোশাক, ইবা বেহেস্তি ফোশাক, জুতা মোবারক ইন বেহেস্তি। আঁর বন্ধুর গিন, এতাল্লাই বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে বন্ধু, বড় গরি হ, সুবহানাল্লাহ। বে খোদার হরিলে বন্ধু আছিল। এন হইতে বলে হুজুরে আরেক্কান পা মোবারক স্টেজত তুলি। রফরফে হদ্দে, এলা আঁই বুতর মিক্কে গলির গই। স্টেজর তলদি বুতর মিক্কে গলির গই। হুজুর উডি গিয়ে স্টেজত, দেখিলাম দে, আঁই হাঁদর উঅর লইবার আগে এক ডইল্যা সুরত আছিল নবীত্তে। বোরাকর উঅর আছিল দে এত্তে। আঁই রফরফর হাঁদর লইয়ে সুরত আরেক ডইল্যা। যেত্তে আরশত উডি গেইয়ে গই, এত্তে নবীর সুরত আরেক ডইল্যা। অর্থাৎ রসুলত্তে এহন সুরত নাই, আত মোবারক নাই, পা মোবারক নাই, শরীর মোবারক নাই। এবেলা দেখি দে نور على نور। এলা কি দেখি দে? জিবরিল আমিনে بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ বড় গরি হঅ সুবহানাল্লাহ। এবেলা দেখি দে নূর। আর সুরত নাই, আত মোবারক নাই, পা মোবারক নাই, ঠেং মোবারক নাই, কিচ্ছু নাই। এলা আছে দে নূর। খোদায় চাইতে কি নূর? আরেক্কান নূর আইয়ের দে দেখির, দুইয়ান নূর এডিল্যা মুখোমুখি অদ্দে দেখির, মুখোমুখি অদ্দে আঁই দেখির। স্টেজর তলে থাইয়েরে দেখি দিয়া, দুইয়ান নূর এডিল্যা মুখোমুখি মুখোমুখি অর। যেত্তে দূর হাছে আইস্যে, আতিক্কা ডাক দিয়ে দে কি, ثم دنا فتدلى فكان قاب قوسين أو أدنى। কোরআন শরীফে হদ্দে, কেন সুন্দর ঘটনা। আল্লাহর নবীর নূর এবং আল্লাহর নূর দুনোয়ান যেত্তে মুখোমুখি অইয়্যে, কোরআন শরীফে হদ্দে, ثم دنا فتدلى فكان قاب قوسين أو أدنى। একবারে এক্কান নূর লই আরেক্কান নূর ঠাস গরি মিলি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। শায়েরে হদ্দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا، واسطہ میں پردہ نہ تھی، نور علی نور، پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ বড় গরি হন সুবহানাল্লাহ। কোরআনর লয়, হাদিসর লয়, ঘটনার লয়, শেরর লয়, বেগ্গিনি মিল আছে না? তো শিরিকর ফতোয়া দইন্যা অইলে হডে গেল? ওয়া, নবীরে নূর হইলে শিরিক অয়? ইন্ডিয়াত্তুন আইস্যে দে নুরানি জর্দা হাইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গইজ্যে যাতে শিরিক ন? কিরে বা গাল ইয়ান লাল কা অইয়্যে? হদ্দে নুরানি চাড্ডা হাই দে চাড্ডা। নুরানি। আতাশ টুয়ো গুঁড়ো দিয়েরে ঠইন এক্কান ছাঁই দিয়ে, ইয়ান কি? হদ্দে নুরানি মাদ্রাসা। বাইনচোতর ভাইয়র, ঠনিয়র গাছ যদি নূর অয়, ইন্ডিয়াত্তুন হদুন আদা ফাতা শিরিন যদি নূর অয়, নবী নূর ন? হত্তর কমবখত বেলা দেখো নাই। তা অনরা মাঝে মধ্যে ইনুন মাইয়াফোয়া ঘর দুয়ার আনি বউ বানো। ফুসার লইলে হদ্দে আঁই তৈয়ব শাহ হুজুরর শাগরিদ, আঁই আলী শহর আবু শাহ হুজুরর শাগরিদ, আঁই ফল্লার শাগরিদ, আঁই মাইজভান্ডারর শাগরিদ। আত্মীয়তা গরে দে ওয়াবির লই। বাছি বুঝি হাইয়ো, নইলে কলমা আইস্তো ন গালদি। গু আইবো গু, দলা দলা গু আইবো। কলমা আইস্তো ন। বাছি বুঝি হাইয়ো। ওবা, মুসলমানর ডুলা ইবা বাছি বুঝি লঅ ন ফারিবো? হালত দিয়ো। এবার চা থাইলে বুড়ো বুড়ো দুয়ো তিন ইনের কিনে খাবো না। বানাই বানাই দিতে হইবে দে, মারে মা, কদ্দুর বয়স অইয়্যে, একিনে একিনে চা খাবো। ওবা, হতা খেয়াল গইজ্জো। মইগ্যা যেত্তে মাছ চাইতো যায়, ব্যাঙ ফাইলেও বরে, চেং ফাইলেও বরে, কেঁড়া ফাইলেও বরে, মাছ ফাইলেও বরে। ইতার ঘর নাম মইগ্যা ডুলো। হন, ইতার ঘর নাম কি ডুলো? মইগ্যা ডুলো। মুসলমানর ডুলো মইগ্যা ডুলো অইত ফাইত্তো ন। বাছি বুঝি হঅন ফরিবো, বড় গরি হঅ সুবহানাল্লাহ। মুসলমানত্তু বাছি বুঝি হঅন ফরিবো। ইনরে ইমানদার কেনে হঅ? ইনরে ইমানদার হইলে তো গুনাহ অইবো। এ দুই তো মাজারর দাইল উগ্গো সালাম দে, ঠিক না বেঠিক? ওয়াবি অলে মাজার ভাঙ্গে তো নয় না? চিটাঙ্গত ভাঙ্গিছা। অ বইন ফুত, লাল সুতা কারে হয় দে ইবি? ইকে হদ্দে তোরা বেগ্গুন ওয়াবি দিয়ে ভাঙ্গ, তো সাইডে ভাঙ। সাইডে যাই শাহ মোহসেন অলিয়েরে কিনা হামলা গইত্তো। হুঁরি হুঁরি গলাই ফেলাইবো। শাহ মোহসেন অলিয়েরে কুরিয়েরে নিবি গেলা গেইল গো। নাম ন হই দেরি, আল্লাহ বউত গোস্সা। শাহ মোহসেন অলিয়েরে কুরি নিতো গেইস্যে দে। ইন্দি, ইন্দি মুলই উগ্গো ফির সাব, আধা ফিরেরি। ইক্কে। তো এদিন রাতিয়ে ডিসিরে স্বপ্নত দেখে শাহ মোহসেন অলিয়ে। যথাসময়ে ডিসি, হনকিয়া হইবার আগে দাঙ্গা পুলিশ লইয়েরে আইয়ে। ওই ফার্টি ইবা যে তাইয়েরে মাজারত হামলা গরিবো, মাজার কুরি ফেলাইবো, এ সমত পুলিশে ঘেরাও গইজ্জে তারারে। তারার প্রধান হন ইবারে ধইজ্জে, নাম ন হইর। টিয়ে বেড়ে বেড়ে ফইলা 28 টুয়া মারি দিয়ে। কি জন্য তুমি মাজার পোড়ার জন্য আসছো? হদ্দে আমাকে স্বপ্নে দেখাইছে। হদ্দে তোমাকে মাজার করিবার জন্য স্বপ্ন দেখাইছে, আর আমাকে স্বপ্ন দেখাইছে যে তোমাকে ফিডাইবার জন্য। ইবার নাম শাহ মোহসেন অলি। আনোয়ারাবাসী কত ভাগ্যিত্তে। 12 অলিয়ার এক অলিয়া হযরত শাহ মোহসেন অলিয়া। অনরা বড় ডঁর ভাগ্যিত্তে মানুষ। তো আঁই বুঝাইতাম চাইদ্দে, এই মাজার 12 অলিয়ার দেশ দে, আঁরাত্তু শতকরা 90 জন মাজারত হামলা গইল্লে দুনিয়া জ্বালাই ফেলাইয়ুম, ঠিক না বেঠিক? এডে ফারো দেড়ে বেগ্গুন ওয়াবি দে। ইন ঘুম গেইয়ে, ইন এত চেতন আছিল। আঁরারে সম্পূর্ণ চেতন গরি দিবো ইমাম শেরে বাংলা। ঠিক না বেঠিক? এইবার ধারাবাহিকতায় সুন্নি আলেম অলে সুন্নিয়ত প্রচার গইত্তো যাইয়েরে, আঁরার এডে মাজার ভাঙ্গন দূরর হতা, মাজারর ডেক চুরি গরি নের গই, মাজারর মইষ চুরি গরি নের গই, ইন হত লুটর। দেইক্কো নি? মাজার ভাঙ্গিতো গেইয়ে দে ন, লুট গইত্তো গেইয়ে দে। মসজিদ ভাঙ্গি দের ফাশদি। এডে এডিক হইবো। এডে দেইবা দে, তোঁয়ারা যদি ঘুমত থাকো, ন মাতি থাকো, মসজিদর ভিতর জুতা মারামারি গরিবো। এই জমিয়তুল ফালাহ একবার জালাল সাব হুজুর খতিব থাকতে জমিয়তুল ফালাহ জুতা মারামারি গইজ্জে, ঠিক না বেঠিক হঅ? এই বায়তুল মুকাররমত জুতা মারামারি গরের। যিনত্তে খোদার ঘরর ইজ্জত নাই, ইন ইমানদার অইত ফারিবো না? না। জামিয়া আল্লাহ ফিরতো ন ফারে এতারে। আইজ জামিয়া ইয়ান আল্লাহর অলির জাগা। সুবহানাল্লাহ। এডে বান্দইজ্জে ন চলে। ঠিক। চন্দ্রঘোনা তৈয়বিয়া মাদ্রাসাত এক কমবখত ফোয়া জরাই দি, আঁরা সুন্নির ফোয়া, নাম অইলদে আব্দুল হালিম। আব্দুল হালিম। এই মাসত তার চরি অইয়িল এডে চন্দ্রঘোনা, 1984 ইংরেজির ঘটনা। তে ইতে জরাই দিয়েরে যারগই। ইতে ধরা খাওয়ানোর ফরে পুলিশে রিমান্ড নিয়ে হয়, তুই ন দস কা? হদ্দে আঁই ফিছদি ফরি যেরে আট্টা দুইলাম। ইয়ার ফরে কেলাবনো, কেলাবনো যাইয়েরে ফেরিঘাটদি ফার অই যাইবাল্লা হদ্দে দেবালর উঠি। ওই পাকিস্তানত্তুন ফির উগ্গুয়া আইয়্যে দে, তৈয়ব সাব হুজুর, ইবা হদ্দে আইয়েরে, আঁর হান্দোয়ান চাই ধরি হদ্দে, আঁর ফোয়া জরাই দি তুই যর দে হডে, আঁরে মেলা মাইজ্জে দে, এক্কো মেলা আঁই দোতলাত উডি গেই। নারায়ে তাকবীর, নারায়ে রিসালাত, হুজুর কেবলা তৈয়ব শাহ। ইতে পুলিশর রিমান্ডর মধ্যে শিয়ার গেইয়ে। তার মানে জামিয়ারে সইদা দে, এডে আমির সাব সৈয়দ আহমদ শাহ চিরিকুটি হুজুর আজির থাকে। সুবহানাল্লাহ। এডে আল্লামা তৈয়ব সাব হুজুর আজির থাকে। একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে দেখে তো মাঠর মধ্যে আল্লামা তৈয়ব সাব হুজুর। ফিছদি দুঁর দিয়ে। এই মাঠে মাঠে গোডা মাঠ দুঁইজ্জে, হুজুর লর ন ফায়। সুবহানাল্লাহ। 1977-ত, 1977-ত আঁই জামিয়াত ভর্তি অই। 77-র কথা হইতে পাইত্তে ন। দাখিল ফাস গইজ্জি 77-ত, জামিয়াত ভর্তি অই। তই গেরামর ফোয়া তো ভাঙ্গাচোরা মাদ্রাসাত ফইজ্জি। শহরর মধ্যে জামিয়ার ডইল্যা সুন্দর মাদ্রাসা ন আছিল। তে যেত্তে তিন তলার মধ্যে থাকি, কত সুন্দর লাগের, গম লাগের। ফরায়েজ ফরির, ফরায়েজ। ফরায়েজ মানে অনরা ফরাস কঅ দে কিতাব ইবা এরি। ইবা আল্লামা ফুরকান সাবে ফরাইতো। তো মারিবো দে হুজুরর ডরে ফরায়েজ ফরির ঢুলি ঢুলি, ঢুলি ঢুলি। তো মনসুর নামে এক ফোয়া আছিল। ইবা স্ট্যান্ড গইত্তো, সমগ্র বাংলাদেশত এক নম্বরত স্ট্যান্ড গইত্তো। এখন জিদ্দা ইউনিভার্সিটির লেকচারার, বোধহয় রিটায়ার গিয়ে গই। তো ইবা হদ্দে, ও কালাম, ঘন্টা তো বেগ্গুন দিয়ে গই, তুঁই আইজো ফন্না ফরদ্দে হডিক্যা? তার মানে এডে গোসলর ঘন্টা আছে, ভাতর ঘন্টা আছে, এসেম্বলির ঘন্টা আছে। ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আইজো হডিক্যা ফন্না ফর? তো দি দি দুঁর, জুতায় সডর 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 গরি গোসল গইত্তাম দুঁর দি দি। নিচে ঘন্টির তলে গিয়ে, ঘন্টি বাজে দে গম্বুজর তলে। আব্দুল্লাহ ফারুকী সাব, আঁর উস্তাদ, ইবা আঁরার ক্লাস টিচার। ইবারে দেখি দে উত্তর দে তিন তলার মাঝে মোচ কাডের। হঠাৎ ইবা গম্বুজর তলে। আঁরে হদ্দে, কালাম, ইয়ান বড় আদবর জাগা। এডে বেয়াদবি গরি আঁডিলি আলেম অইতো ন, জালেম অইবে দে। আর আদব গরি আঁডিলি আলেম অইবে। খবরদার, আর কোনোদিন এডিল্যা ন মাইত্যো। আঁই আস্তে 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 ফইরত গেই, গোসল গোসল গরি আইয়েরে দোন আতে তো ফইন লরা। ক্লাসত গেলে আব্দুল্লাহ ফারুকী সাব গেইয়ে। এক, দুই, তিন, চাইর, ফাঁচ, ছয়, হাজিরি ডাকের। তে আঁই আস্তে গরি ডাকি, এত ফোয়া হম আঁর ওয়া। তে হদ্দে, হুজুর, আঁর নাম কি? হদ্দে, তোর নাম কি আঁই কেনে জানি, তোর বাড়ি হডে? আঁই হইদ্দে, হুজুর, আঁর বাড়ি রাঙ্গুনিয়ে। তই তোর নাম কি? আঁই হইদ্দে, হুজুর, অনে তার নাম ধরি ডাইক্কুন গম্বুজর তলে। ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে, ইক্কা স্টেজত আয়। আজা গরি বুগুর লই বেড়াই ধরি এতুকু চুম দিল। হদ্দে, ওরে তুই ভাগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটিরে দেইক্কস নি? ইবা আঁর সুরত আইস্যে দে এতল্লাই আঁই ভাগ্যিত্তে। জামিয়া ইয়ান এড়িলে। এডে ফান্ডাই গরি কে শান্তি ফাইতো ন এডে। ডাগদি মাগদি স্লোগান দিয়েরে কে শান্তি ফাইতো ন। দুয়ারে বিলে বিয়ান আল্লাহর ওলির জাগা। সালাতুন ইয়া আইয়ুন আঁরার ওয়াজ আছিল হডে, হুজুর গাউসে পাক রফরফে হদ্দে, আঁই স্টেজর ভিতর তাই চাই থাকি দে, দুইয়ান নূর, দুই মিক্কাত্তুন আইয়েরে, এক্কান এক্কান মিলি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। এলা চিনি ন ফারির দে, হন্ডদি খুদার নূর, হন্ডদি রসুলর নূর, চিনি ন ফারির, হন্নান নবীর নূর, হন্নান খুদার নূর, আঁত্তু চিনিবার ক্ষমতা নাই। হঠাৎ গরি চিনি ফেলাইলাম দে, আল্লাহ হদ্দে ইবাই, হদ্দে বন্ধু, বন্ধু, ও বন্ধু, হদ্দে অনে রফরফ বানাইয়েরে উগ্গো লই আইস্যো দে, ইবা অইস্যো স্টেজর ভিতরে চোখ দুনুয়া ফাগাই বদা বদা চোখ দি, আঁরা দুনুজনরে চাই রইয়ে। আইচ্ছা বন্ধু, ইবা এহন দুনিয়াত যাইয়েরে ইন বেক্কিন হই ফেলাইবো নি? আঁরার রাজর হতা, বেদর হতা, গোফন হতা, ইন হনে হই ফেলাইবো নি? ইবা বলে হল্লা নালাই হদ্দে, দেখি যেত্তে ন হই চাইজ্জুম না। وأطلعني على سر قديم وقلدني وأعطاني سؤالي. يا سلام نور چشم গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ ফরো দে, এডে কসিদা ইউন আছে না নাই? এডে এত্তুন হই দিয়ো ন। ওই শের ইবা হই দিয়া। وأطلعني على سر قديم. ও খুদা, অনে অদ্দে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দিম। হদ্দে বন্ধু ইয়া কেন? হই দে দিবে কেন? ন হই দে তুন উগ্গা আনি ন ফারো না। হদ্দে খুদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবা 100-200 টিঁয়া ফায়। তই আঁরো আঁরো যাত্তে ইবা রফরফ বনিয়েরে আইস্যি, এত বড় শাহিনশাহ দরবারত, ইবারে তোরা দি ফেলাইলে ইবা আর হঅর না, ইবারে কিছু দি ফেলো না চাই। নবী সুয়ারি গরেদ্দে খুদারে ইয়া। হদ্দে বা, আঁর বন্ধু হদ্দে তোঁয়ারে কিছু দিলে বলে তুঁই হইতা ন। তোঁয়াত্তে কি লাগের এক্কিনি হঅ চাই? হদ্দে খুদা দিবা না, আঁত্তে যিয়ান লাগের ইয়ান দিবা না। হদ্দে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাশ অই গেইয়ে গই। সুবহানাল্লাহ হঅ না। নবী হই ফেলাইলে ইয়ান কি অই যায় গই? দিয়ুম, কি লাগের হই ফেলো। হদ্দে খুদা তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হইর, হঅ। ও খুদা, আঁই অনর নবীর উম্মত দুনিয়ার মইধ্যে বসবাস গরিবো দে, অনর নবীর উম্মত ইতারা দুই ভাগ অইবো, এক ভাগ অইবো দে আঁর মুরিদ, আর এক ভাগ অইবো দে আঁর ভক্ত। হদুন আঁর মুরিদ অইবো আর হদুন কি অইবো? ভক্ত। হদ্দে আঁর মুরিদ অইবো দে হন্নুন জানো নি? যিন কাদেরিয়া তরিকত সবক ফালন গরে, কাদেরিয়া তরিকত। ইন বেগ্গুন আঁর মুরিদ। এতাল্লাই শাহিনশাহ সিরিগুড়ির ওলাদে জামিয়ার মাঠত বায়াত গরনর ফরে হদ্দে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ। আঁর মুরিদ ন, আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন। তোঁয়ারা বেগ্গুন গাউস পাকর মুরিদ। কাদেরিয়া তরিকত যারা সবক ফালন গরে, বেগ্গুন গাউস পাকর। সুবহানাল্লাহ। আর যারা অইন্য অইন্য তরিকার সবক পালন গরে, মোজাদ্দেদিয়া তরিকা আছে, বিভিন্ন তরিকা আছে। হদে ইতারা যারা সবক পালন গরে, ইউন আঁরে মহব্বত গরিবো, এই আঁরে যিনে মহব্বত গরিবো, ইউন অইবো দে আঁর ভক্ত। ইউন আঁর কি? ভক্ত। ভক্ত, আশেক। আল্লারে আঁর ভক্ত এবং আঁর আশেক, আঁর মুরিদ দুনিয়াত বসবাস গইত্তো যাইয়েরে পেরেশানি পেরেশানি লাগের। ইয়ান হন ফারা? উত্তর হাজিগাঁও। ফারার নাম নাই নি বা? টোনাগাজীর বাড়ি। টোনাগাজীর বাড়ি। এই টোনাগাজীর বাড়ির যুবক যুবক ফোয়ালে আঁর সদর সাবরে ধইজ্জে। হদে বদ্দা, আল্লায় অনরে ধন দৌলত দিয়ে, আঁরাত্তে বাড়ি ঘর ভালা ন লার, পেরেশান লাগে, আঁরা এক্কানা বনভোজন হাইয়ুম, ফিকনিকত যাইয়ুম, আনন্দ ভ্রমণ গইজ্জুম, অনে আঁরারে দুইয়ান গাড়ির টিঁয়া দেও। সদর সাব হদে, আঁরা আড়াইল্যা ফাড়াইল্যা ফোয়া, ইন যে এক্কানা যাইতো সারবো। আচ্ছা যা, তোরা চিন্তা ন গরিস, গাড়ি দুইয়ানর টিঁয়া আঁই তোরারে দিয়ুম। হই ফেলি। ইতারা আল্লাহ দিলে হাজি ফারি তৈয়ার, গাড়ি আইগি। এলা সাজি ফারি বিয়াগ্গুন যারগই রাঙ্গামাটি, যারগই খাগড়াছড়ি, যেতে যাতে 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 রাঙ্গামাটির সাপছড়ির ফাআরর উঅরে উইট্টে গাড়ি। ওমা, হঠাৎ গরিয়েরে গাড়ি ব্রেক ফেল অই গিয়ে গই। ব্রেক ফেল অই যন মানে গাড়ির নিয়ন্ত্রণ হারাই ফেলাইবো। এহন ঘড়ি মারিলে গইজ্জেতে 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 4000 ফুট নিচে গেলে গই। গাড়ির ভুতর আছে দে বিয়াগ্গুন মরিয়েরে লাশ অই যাইবো গই। গাড়িও ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। হদে যেই মুহূর্তে গাড়ি ব্রেক ফেল অই গিয়ে, এই মুহূর্তে ভক্ত অথবা মুরিদ যে হনো একজন যদি হদ্দে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, এডিল্যা আট্টানি দিলে, ও খুদা, বাগদাদর জমিনত্তুন বেলায়েতর হাত দুনুয়ান মেলা মাইজ্জুম দে, আঁই গাড়িয়ানরে অদে অদে থিয়া গরাই ফেলাইয়ুম দে, সাম্মর মিক্কা যাইতাম দিতাম ন, কিয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ, তুই এ ক্ষমতান আঁরে দিবা নি হ, বড় গরি হ, সুবহানাল্লাহ। এ ক্ষমতান আঁরে দিবা নি হ। দেইক্কো নি? হদে আচ্ছা বা, তুই হই দিম, বড় সুন্দর লাইগ্যে। আরেক্কান সামনে মিক্কা যাও। হদে খুদা, আটলান্টিক মহাসাগরর মাঝে জাহাজ এক্কান গিয়ে গই। যাতে যাতে সেকান্দরের জরিব ফার অই গিয়ে গই। সেকান্দরের জরিব ফার অইলে এক আতে বলে ডাকে নি, এক আতে মানা গরে, এক আতে ডাকে, এক আতে মানা গরে। হদে এডে এই সেকান্দরের জরিবর বাদে ফানি দিয়ে, ইনত্তে ধারণ ক্ষমতা নাই, এক্কান কের ফরিলেও ডুবি যায়। আর সেকান্দরের জরিবর ভিতরে 12 তালা, 22 তালা জাহাজ পর্যন্ত ভাসে না ন ভাসে? ভাসে। ভাসে। হদে এডে যাইয়েরে যেত্তে জাহাজ ফোঁইছ্যে গই, এনে গলত গোসামে হু হু গরি কাঁদের দে। আতিক্কা উগ্গো ডাক দিয়ে, আগেসিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। হদে খুদা, আঁই বাগদাদর জমিনত থাই আটলান্টিক মহাসাগরর মাঝে আত্তান মেলা মাইজ্জুম দে, ফুরা জাহাজসান টানি আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবা নি হ চাই। আল্লাহ রে! বুড়ো মানুষ, ওই ঘুম গিয়ে দে চীন দেশর ফাআরত, বুড়ো মানুষ ঘুম গিয়ে গই, ঘুমর মাঝে লুঙ্গিয়ান উডি গিয়ে গই, বজি অল আঁডিবার সমত, ইবারে ব্যস্ত দেখিলি, খালি আঁশাআঁশি গরিবো, ফুডোফুডি গরিবো। আল্লাহ, ইবা তো আঁরে ডাক দি ন ফারের, ইবা ঘুমত। কিন্তু তুঁই আঁরে দুয়ো চোখ দিয়ো দে, আঁই বেয়াগ্গিন দেখি কিয়া, আঁরে এ চোগত এডিল্যা পাওয়ার দিয়ো দে। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. يا سلام أي نور چشم. আল্লাহ, এ বুড়ো মানুষ, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। আঁই ইবার লুঙ্গিয়ান দোনো আতে টানি দিতাম, ইবা বজির হাছে শরম ন ফাইবার লাই। আল্লাহ, আঁই ইবার লুঙ্গিয়ান চীন দেশর ফাআরত এনগরি টানি দিতাম, আঁরে ক্ষমতা ইয়ান দিবা নি? বড় গরি হও, সুবহানাল্লাহ। আল্লাহ, বুড়ো মানুষ, 90 বছর বয়স অইয়ে, সবক ফইত্তে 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 ফইত্তে, কিন্তু মউতর বিছানাত শতান আই গিয়ে দে, এই মানুষরে বেইমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, বেইমান গরি বেশি হষ্ট দের। আঁই দেখির, সকরাতত যদি মানুষে আঁরে তো ডাকিত ন ফারের, অখন আঁই দুঁরি যাইয়েরে, এ শতানরে লড়াতে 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 বামসারা গরি দিয়েরে, বুড়া মানুষর জবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার ক্ষমতা আন দিবে নি হঅ চাই? হদা বন্ধু, ইবা কেন রে? এ দয়ার ভান্ডার হডে তোয়াই ফেলাইয়েন হঅ। ইবা উগ্গা রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, উগ্গা ভিডা ন তোয়াইল, এক দোন জমিন ন তোয়াইল। ইবা বেগ্গিন তোঁয়ার উম্মতল্লাই তোয়ার দে। এ দয়ার ভান্ডার হডে ফাইয়্যো হঅ, বড় গরি হঅ, সুবহানাল্লাহ। খোদা, আঁই আনি দিবে সখী, সখী, সখী মানি দানবীর। যেবে আনিলি, যেবে দেইলি, তুই খোদাত্তে গোস্সা ফানি অই যাই। সুবহানাল্লাহ। দানবীর অলে দান গইল্লে বলে খোদাত্তে গোস্সা ফানি অই যায়। আঁই বখিল ন আনি, বখিল ন আনি, দানবীর আনি দি। কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া অ খোদা, ইবা আঁই আনি দে তোয়াইয়েরে। হদে বা তুঁই যিন তোয়াইয়্যো, ইন আঁর হাছে বের হম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বাড়াই দিবার লাই। হদে খোদা দেওয়া ন চাই, কি দিবে? হদে আজিয়াত্তুন তোঁয়ার জবান ইয়ান, আঁই খোদার কুদরতর জবান। সুবহানাল্লাহ ন হঅ না? তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান, তোঁয়ার আত দোনুয়ান আঁই খোদার কুদরতর আত, তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি জবানে হদ্দো, ওবা, এই বছরর মইধ্যে 2024 সালর ভিতরে যেতুগুন গর্ভজাত মা আছো, তোঁয়ারার ফেডর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে, কিন্তু আঁই আব্দুল কাদের জিলানী হইদ্দে, এই বছর হনো মাইয়াফোয়া আইতে ন, বেগ্গুন মরদফোয়া আইবো দে। অ বন্ধু, তুঁই এডিল্লা হই ফেলাইলে অইবো। আঁই খোদায় ফেডর ভিতরে মাইয়াফোয়া আছে দে, ইবারেও মরদফোয়া গরি ফেলাইয়ুম দে, তোঁয়ার জবানর হারনে। তুঁই যদি হদ্দো, ওয়ারুন, কটা বাজছে? কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া। তুঁই যদি 2500 বছর আগে মরি গেইয়্যে দে, এডিল্লা কবরর ঢাকদি আঁডি যও, ও আহলে কবর অল আইয়্যো, আঁর ফিছেদি স্লোগান ধরো। হদে বেগ্গুন কবরত্তুন তুলি ফেলাইলি, তোঁয়ার ফিছেদি গৌসুল আজম, গৌসুল আজম স্লোগান দিলে, আঁই হইতাম ন দে, ওবা এতুগুন মরা মানুষ কিল্লাই জিন্দা গরি ফেলাইয়্যো? আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়াত্তে কেয় ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবে। কেয় ধন তোয়াইলে ধন দি ফেলাইবে। দৌলত তোয়াইলে দৌলত দিবে। বেরাম শেফা তোয়াইলে বেরাম শেফা গরি দিবে। তুঁই দেঅন মানি আঁই খোদায় দেঅন। এতাল্লাই অলি আল্লাহ অলর জবান ইয়ান বলে খোদার কুদরতর জবান। সুবহানাল্লাহ। শাহ মোহসেন অলিত্তে ফোয়া খুঁজিলে শিরিক অইতো ন। শিরিক যারাত্তে, ইতারারে হই না, তোরা ন খুঁজিস, তোরাত্তে শিরিক অইবো, আঁরা খুঁইজ্জুম। শিরিকর ফতোয়া দইন নিশ্চয় বেগ্গুন দুনিয়ার মইধ্যে ওরা। শরীয়ত ন বুঝস, মারফত ন বুঝস, কিচ্ছু ন বুঝস। ডামিশ গৌর। পাক্কা সুন্নি অইয়েরে দুনিয়াত্তুন যাইবো দে। পাক্কা সুন্নি। সুন্নি মানি ইমানদার। সুন্নি মানি কি? ইমানদার। ইমানদার। সুন্নির বাদে যিন আছে মুন্নি, উগ্গাত্তো ইমান নাই। না বলো কিয়া? কেয় নবীরে গাইল দঅ, কেয় অলিরে গাইল দঅ। ধুর ভাই, তোমা তামাতে কেন? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আচ্ছা, ঠোঁট ইয়ান বেকওয়াইচ্চা লারিলে ইমান যাইবো গই। আর যদি তোঁয়ারে আঁরে টুরো, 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 টুরো গইত্তে গইত্তে 70 টুর গরে, ইমান ইয়ান হনোদিন টুর অইবো না? এডে যদি টুর অইতো, সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা 70 টুর গইজ্জে। ইবার ইমানে তো টুর অইতো। এতাল্লাই এই বেকওয়াইশে ঠোঁট্টুন লাইজ্জো, ইমান যাইবো গই। এতাল্লাই ইমান রক্ষা গরিবেল্লাই চেষ্টা গরিবে দে সব সময়। ইমান মানি নবীরে ভালাবাসন, ইমান মানি অলি আল্লাহরে ভালাবাসন, ইমান মানি নবীর বিরুদ্ধে কিছু ন হঅন। ইয়ানর নাম অইয়ে দে ইমান। নমাজর নাম ইমান ন, রোজার নাম ইমান ন, হজর নাম ইমান ন, জকাতর নাম ইমান ন। ইন ইমানদারর আমল, ইমানদারর আমল। কেউ যদি নমাজ ন ফরে, কাফের অইতো ন, ফাসেক অইবো দে। নমাজর ইনকার গইল্লে কাফের। নমাজর ইনকার গইল্লে কি? কাফের। এনে আলসি গরি ন ফইল্লে, ইটা ফাসেক, কাফের ন। দেন মেশকাতর এগ্গুয়া হাদিসত আইস্যে দে, "من ترك صلاة متعمدا فقد كفر"। হনকিয়ে যদি ইচ্ছা গরি নমাজ তরক গরে, ইবা কুফরি গইজ্জে। অর্থাৎ মাঝদি লেখি দিয়ে দে, সমস্ত ইমাম অলে, মুজতাহেদ অলে, কাফের অইতো ন, أي فسق, ফাসেক অইবো দে। নমাজ ন ফইল্লে ইবা কি? ফাসেক। এই বেনমাজিরে ফাসেক কইতে দিবে, কাফের কইতে দিতে না। কিন্তু নবী আঁর ঢইল্লা মেডির মানুষ এন হইয়ো, উঁয়ার উঁয়ারে ডাবল কাফের কইতে ভিতরে গেইয়ে গই। আর কেনগরি বুঝাইতাম ইয়ান হঅ। নবীরে মহব্বত রাখিবে, নবীর ভালাবাসা। আঁরাত্তু নবীর ভালাবাসা আছে দে। বুড়া মানুষ বিলত্তুন ধানর ভার লইয়েরে হাঁদত গরি আইয়ের। সাদে মুয়াজ্জিন আজান দের। এডে হদ্দে أشهد أن محمدا رسول الله صلى الله عليه وسلم। এই হাঁদর ধানর ভার এডিল্লা বেঁকা গরি লই এনে চুম দি ফেলি। এই চুম্মা দেতে বেচারাত্তু বউত হষ্ট অইয়ে ন? হাঁদর এক্কান ধানর ভার আছে দে। ইয়ান আঁর নবী দেইক্যে না ন দেখে? দেখে। ন দেখে আল্লাহ? দেখে। উম্মত, হাঁদর ধানর ভার লইয়েরে নবীর মহব্বত এজহার গইজ্জো দে, চুমা খাই ফেলাইয়ো দে, আজিয়া কিয়ামতর মাঠত তুই ঠেকি গেলি গই চাইর আনাল্লাই, দুই আনাল্লাই, সোয়া আনাল্লাই, বেহেস্তত যাই ন ফারর, ঠেকি গেই গই। তখন আঁই নবী চাই থাইকতাম ন, وجبت له شفاعتي يوم القيامة। কিতাবর নাম শরহে সুদুর, আল্লামা জালালউদ্দিন সুয়ুতী লেখের দে, আমার নবীর উঅর বলে ওয়াজিব অইবো দে, এই আশেক উম্মতরে আলগাই ধরি বেহেস্ত দিবেল্লাই। ও দেখো মহব্বত গরি চুমা খাইয়্যে দে ইয়ান, ইয়ান। তারা সুন্নি অলে চুমা খায় না ন খায়? ওয়াবি অলে জীবনত খাইতে দেইক্যো না? আর টেসার আইয়্যে দে। আর টেসার আইয়্যে দে। ইতে এগ্গুয়া মাদারি, আইজিলিক্কিয়া, বাতাসির ফোয়া। বাতাসির ফোয়া ইতে হয় দে, নবীর নামে চুমা খাইলে খোদার নামে দি হন ফরিবো। ওয়াজ গরের দিয়া। নবীরে যদি থিয়াই থিয়াই সালাম দন ফরে, তইলে খোদারে সালাম দিবেল্লাই তে গাছত উডন ফরিবো। হতর ফাডা দেখো নিতে। ইতার বাড়ির ঢাকা এক্কান সুন্নি সম্মেলন অয়। এদিন ইতার দাইছে কি বয়ান হিসাবে এর বুলি কইলে। তে আঁই কইদ্দে, খোদারে সালাম দেওন, ইয়ান তো কুফুরি। খোদারে সইদা দিবি দে না, সালাম কিল্লাই দিতো? সালাম মানে কি? তোঁয়ার উঅর খোদার রহমত বর্ষিত হোক। তই খোদারে যদি সালাম দে, খোদার গুদ্দি মানা ফরিবো। উঅরর খোদার তো রহমত, নিচর খোদার উঅর বর্ষিত হোক। অয় না ন? তো খোদারে সালাম দেওয়া তো কিতাবত নাই। তুই এর দেওয়ার কত্তুন? আর নবীর নামে চুমা খাওয়ান কিতাবত আছে, তফসিরে জালালাইন শরীফত আছে। কিন্তু খোদার নামে চুমা খাওয়ান ইয়ান তো হনো কিতাবত ন ফাইলাম। তই উগ্গুয়া যুক্তি দিয়ে একদিন, এন বাইবেল লাইগ্যে দে বাজি। আঁই কই দে, দুলাভাই অউর বাড়িত বেড়াইতে গেলে গুরা গুরা বাচ্চা অলে দুঁর দে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে। তো দুলাভাইয়ে বরগুনরে বস্তুর বোঁদা দে, লেদা উয়া লইয়েরে সোয়াগ গরে, ইন্দি উগ্গুয়া চুম দে, ইন্দি উগ্গুয়া চুম দে। খিড়কি দি অউরি দেইক্যে, জানালা দি। ভালা মাইনষর ফোয়া ফাই দিয়ে, আজ আঁরার ফোয়া অলরে সোয়াগ গরের, কিয়ারে বস্তুর বোঁদা দিয়ে, কিয়ারে সোয়াগ দের, চুমা দের। হইয়ে না ন হয়? ইয়ান তারিফ অইয়ে না? অর ইয়ে তারিফ গইজ্জে না? তই তারিফ গইজ্জে দে, এতল্লাই যাইয়েরে অরির গালত উগ্গা দিত ফারিবো না? ও, আলা আলিরে চুম দিত না জায়েজ আছে? তিতে হতর কমবখত বাতাসির ফোয়া দিলিক্কে। ইতে হদ্দে খোদার কসম দিতে বলে। সালাতুন ইয়া। তেতাল্লাই এতক্ষণ যাবত যে তকরির গইল্লাম, ইন বেগ্গিন রসুলে পাকর ভালোবাসা, আল্লাহর অলি অলর ভালোবাসার গইল্লাম। বড় গরি হঅ, সুবহানাল্লাহ। এক্কান গুরুমিক্কা লেখা আইস্যে। ইয়ান অইয়ে দে, ফরিয়ার হক ধ্বংস গইল্লি, লুটর, লুটর, লুট গরি খাইল্লি, ফরিয়ার হক, ইতার কি অবস্থা অইবো? হ্যাঁ, মাইন কোরআন হাদিসত কি সুন্দর গরি বয়ান গইজ্জে। ইন গইল্লি গইল্লি গইত্তে গইত্তে তো ফজর অইবো, তাও কিছু এক্কানা হই। কেয়ামতর মাঠত বলে আঁর সভাপতি সাবে আঁল্লাই কেস গরিবো। অ খোদা, আঁই বয়ানি সাবত্তে টিঁয়া ফাইয়ুম। আঁর টিঁয়া ন দে। তা আঁই এডে তোঁরা বাইজ্জেয়ুম। ফাইতো না, ন ফাইবো। ফাঁসাফাঁসি গইজ্জে বেডে। আল্লাহ হদ্দে খবরদার। আল ইয়াউমা নাখতিমু, উন, সূরা ইয়াসিন। আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। হয়দে সূরা ইয়াসিন শরীফ, হয়দে তোঁরা বাইজ্জানি বন্ধ গরি দিবো। এত তালা উগ্গা লাগাই দিবো তোঁরাত। আতে বলে গটগটা হইবো, ওই সদর টিঁয়া আঁই লইলাম, লইলাম। ঠেঙে হইবো দে আঁই আঁডি আঁডি গেইলাম। অষ্ট মকামে সাক্ষী দিবো। তখন আতে এডে আর উজর গরিবার কিছু আছে না? নাই। কেনে আইয়া তোঁরার ঠেঙে হদ্দে, তুই টিঁয়া লইয়্যস সদরত্তুন, দি ফেলা। অ খোদা, আঁই টিঁয়া হত্তুন দিয়ুম? এডে তো ইয়া নফসি, ইয়া নফসির ময়দান। এডে তো টিঁয়া নাই, আঁই হত্তুন দিয়ুম? খোদা হদ্দে গিয়া গর। তোর তো টিঁয়া ফাইবো দে, ইন সওয়াব দি ফেলা। তুই ওয়াইজ গইজ্জস যেডে সওয়াব অইয়্যে, নোয়াজ ফইজ্জস যেডে সওয়াব অইয়্যে, দান খয়রাত গইজ্জস যেডে সওয়াব অইয়্যে, সওয়াব এত্তুন দি ফেলা। তো খোদা, হইল্লে গরি দিয়ুম? হদ্দে উদর তুই রাজি অইলে অর, হিসাব কিতাব বেগ্গিন তৈয়ার গরি রাখি। ফেরেস্তা অলে হিসাব গরি লেইক্কে, 1000 টিঁয়া লইয়্যস দে, 10,000 লইয়্যস দে, লুট গরি খাই ফেলাইয়্যস দে, এই ইউনরে আঁই 10,000 ন রাখি, আঁই ইবার একাউন্টর মাঝে ইউনরে 10 কোটি গইজ্জি। ইউনরে ক কোটি গইজ্জি? এই 10 কোটি টিঁয়া সওয়াব দন ফরিবো তোত্তে। তখন সারা জিন্দেগির ওয়াইজর সওয়াব বেগ্গিন দি ফেলাইলাম, নমাজর সওয়াব দি ফেলাইলাম, হজর সওয়াব দি ফেলাইলাম, জকাতর সওয়াব দি ফেলাইলাম, দান খয়রাতর সওয়াব বেগ্গিন দি ফেলাইলাম। সওয়াব দি ফেলার ফর, ইবা হদ্দে, আঁই ফাইয়ুম। ইবার তাই টিঁয়া ফাইয়ুম। এহন ইবার গান শুরু অইয়্যে। সওয়াব ইবারেও দিলাম। সওয়াব দেতে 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 আঁর সওয়াবর ভান্ড খালি অই গেইয়্যে। তখন যখন আরো আছে, ইবা হদ্দে আঁই ফাইয়ুম। হদ্দে আয়া, সওয়াব তো আর নাই, বেগ্গিন দি ফেলাই। হদ্দে তইলে ইবাত্তে গুনার ফাআর উগ্গা আছে দে, ইবা লইয়েরে দোজখত যন ফরের। ওবা, তুঁই গুনার ফাআর উগ্গা এবেলা বয়ানি সাবর হাঁদরত চড়াই দিয়ো। ইবাত্তুন উগ্গা গুনার ফাআর লই ফেলাইলাম, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল। এবেলা আঁই হডে, তো হদ্দে, "انطلقوا إلى النار", তুঁই এলা জাহান্নামত যও গই। ওয়াইজ গইল্লে কি অইবো, নোয়াজ ফইল্লে কি অইবো, দান গইল্লে কি অইবো, খয়রাত গইল্লে কি অইবো, সওয়াব তো বেগ্গিন মাইনষর হজ্জ টিঁয়াল্লাই দি ফেলন ফইজ্জে, এলা জাহান্নামত যও গই। এতাল্লাই যেতিন এবাদত গরিবা গরো, ফরিয়ার করণে, গতি নাই তার মরণে। এতাল্লাই মওতর বিছানাত হয় দে, ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দো। হামাখাই মাফ গরি ন ফাইল্লে, উপযুক্ত অলি ওয়ারিশ আছে, আঁরার লই দেখা গইজ্জো। হয় না ন হয়? হয়। ইয়ান না, ওবা, ইবা নোয়াজ ন ফরে মাফ গরি দো, রোজা ন রাখে মাফ গরি দো, হজ ন গরে মাফ গরি দো, এন হয় নে? না হয়। ইন আল্লাহর হক, আর বন্দার হক মাফ চাদ্দে বন্দার হক। এতাল্লাই খবরদার, 10 টিঁয়া, 5 টিঁয়া, 1 টিঁয়া, ইন খবরদার, ফরিয়ার হক দি ফেলিবে, ফরিয়ার হক দি ফেলিবে। বুড়া বুড়ি উগ্গা হতা হইয়ে যে, ফরিয়ার হক হরণে গতি নাই তার। মওতর বিছানাত হতা ইয়ান হয় দে কিল্লাই? ও, এবার তো হনকিয়ে টিয়া ফাইতে অইলে মাফ গরি দও। তো 5 টিয়া, 10 টিয়া ফাই দিয়ে না, ন খোঁজে। হয়তো মাফ গরি দি, মাফ গরি দি। 5000, 10,000 ফাই দিয়ে তারা মাফ গরি পারে না। আঁর এক বন্ধু 42 বছর বয়সত গাউসিয়া কমিটির সেক্রেটারি, আঁই সভাপতি, রাঙ্গুনিয়ার। হঠাৎ গরি মারা গিয়ে, ব্যাংকার, পূবালী ব্যাংকত চঅরি গরে। আঁই ওয়াজ গরির দে দিন শেরে বাংলা হুজুরর মাজারর দইন্দি। উনিয়েরে আর গালদি ওয়াজ টোয়াজ ন অইয়ে, তাড়াতাড়ি মুনাজাত গরি দি আই ফেলিলাম। আইয়েরে দেই দে বিল্ডিংঅর নিচে জামিয়ার হুজুর অল বউত দোয়ার। তাই হইদ্দে, অনরা সাক্ষী থাইক্কুন, ইবাত্তে আঁই 1 লক্ষ টিয়া ফাইয়ুম। এক সপ্তাহ আগে লই গিয়ে দে বেচারা, নিজে খাইবাল্লাই ন, মাদ্রাসা গরিবাল্লাই খোদা। তা হইদ্দে, অনরার সামনে আঁই আলে দিলে আল্লাহর ওয়াস্তে মাফ গরি দিলাম। ইতারা হুজুর অল জিব্বাত খর খাইয়ে, বয়ানি সাবর কইলজা ইয়ান এত্তর, আল্লাহ মাফ গরি দিতে। দফন কাফন গরি আইস্যি, কান্দি বউত আপনজন। আঁর ওয়াইফে কয় দে, আঁই ভাই, হডডে 50,000। ইবা গেলে খুঁজিয়েরে লই যাইতে ফাইত্তো দেরি। তা কয় দে, কাদুর গরি মাফ গরি দও। তো কয় দে, এনে থাকো না, আঁই বদদোয়া ন গরি, ইতার হনো ব্যবস্থা গরি দিবো। তো ইয়ান বুঝাইতাম চাইলাম দে, অর্থাৎ মাফ গরি দে বেক্কুনে, কিন্তু ডঁর ডঁর টিয়া কি বেক্কুনে মাফ গরি পারে না? গুরা গুরা মাফ গরি দে, 10 টিয়া, 5 টিয়া, 100 টিয়া, এই মাফ গরি দে। তে তাল্লাই কয় দে, ও কিয়া ইবাত্তে হক ফাইতে অইলে এক্কানা মাফ গরি দও। কয়। তে তাল্লাই এবার ন রাখিবি। শুধু টিয়া বুলি ন, কেয়ার উগ্গা গম গরি গেটগেটি দিয়ে দে বেকইচ্ছা। ইবা যদি মাফ গরি ন দে, কিয়ামতর দিন বদলা লইবো। এমনকি মানুষ ন, গরু উগ্গা উগ্গা বেকইচ্ছা শিং গলাই দিয়ে দে। আল্লায় বলে কিয়ামতর দিন বিরিশ দুনু এক্কানত গরিয়েরে শিং গলাই দিয়ে দে ইবারে, ওবে দিয়েরে শিংয়ের দূর গলাই দিয়ে আইবো। তইয়েরে আবার দুনোজনরে শেষ গরিবো। গরু ছঅলত্তর ফইজ্জে বদলা লইবো খোদায়। আর দুনিয়ার মইধ্যে মাইনষরে আকোয়াইচ্ছে, বেকোয়াইচ্ছে, আঁডা বাজারে বাড়ি দন, এনে থিয়াই যন, নিয়ম ন। আবাজি তারা হইতো দে, আর বদ্দা তারা যেত্তে ডঁর অইয়ে, আঁই গুরা দে, আঁই সোয়াইগ্গা ফোয়া ছিলাম, আঁই বেগ্গিন উইনতাম। অ ফুত, ইতারারে হদ্দে, অ ফুত, আঁডা বাজারে বেকোয়াইচ্ছে কেয়ার গতান ন তুলিস ফুত। বেকোয়াইচ্ছে উগ্গা বাড়ি দিয়স, আতিকে বদদোয়া ফইল্লি, জীবনভর আর লেজে ফিডে লত ফাতি ন, ভাত ফানি কুলে খাইত ফাইত্তি ন ফুত। বাফ অলত্তিন ফোয়া অলরে হঅন ফরে। ইয়ার বাফ অলে হয় দে ফুত, যিন্দি যাবি ইন্দি ডলি আবি, আঁরে টেট্টেদের বাফ কক। আঁই টেট্টেদের বাফ। গরুর গোস্ত জীবনত হান্তি কিনে খাই ন ফারে দিতে। কসাইরে হয় দে ওডা 10 কেজি গোস্ত দে। হারিয়েরে দিয়ে টেট্টেদের বাফ দে। আহা টিয়া, ইচ্ছে ফিরে হয় দে টিয়া। আজ ওই নেট টেট্টেদের ফাটাই মনে। ডলিয়া খাই বেলার। দুনিয়ার হনোদিন চোরর বায় ফইন ন দে। হার গই যার গই দরকার নাই। ভালা গরি চলিবে, হালাল রুজি গরি দুয়া ভাত খাইবে। অ খোদা, আঁই কেয়ার লাভ গরি ন ফাইল্লেও, আঁর দ্বারায় কেয়ার ক্ষতি তুই ন গরাইস খোদা। আঁই ফজর নমাজ ফরি তোর কাছে কইদ্দি, আঁই কেয়ার লাভ গরিবাল্লাই চেষ্টা গইজ্জুম। খামাখাই লাভ গরি ন ফাইল্লেও, আঁই কেয়ার ক্ষতি গইত্তাম ন খোদা। ইয়ান খোদার কাছে ফত্তি কইবে। হালাল রুজি গরি দুয়া ভাত খাইবে। বেক্কুন রোডত উডি গিয়ে ফ্যান ফিন্দি ফিন্দি, ফ্যান ফিন্দি ফিন্দি। হাম্মু মানুষর জন্য বিলুন নাই। তারার দেশে তাইন হাম্মু ন লাগে। ওই রুয়া রুইবার সময় লাইগ্যে, ধান কাটিবার সময় লাইগ্যে। আর কিন বেগ্গিন আঁরা গিরিস্তির ফলো গরি ফেলাই, ঠিক না বেঠিক? ঠিক। ইয়া চাষ গইল্লে গুনা গরি, চাষ গইল্লে গুনা গরি। বেডি গো মারে দে আতার চিনি দিলে অপরাধ অইতো না। চাষত্তুন হালাল রুজি আর কিছু আছে না? নাই। আঁরা চাষবাস গরি ভাত খাই। আলহামদুলিল্লাহ। চাষবাস গরি। এবার গোলাপর ধান তুলি দুয়া ভাত খাই। অনরারে হইদ্দি, বিল্ডিং মাঝে জাগা জমি আছে, সই ফুরি দুয়া হালাল রুজি গরি ভাত খাও গই। হনে গেলে বিড়িল্লে ন গইজ্জো, দেশ ছাড়ি দঅন ফইত্তো ন। বিড়িল্লে গইজ্জো, দেশ ছাড়ি দঅন ফরিবো। ঠিক না বেঠিক? হ্যাঁ? হ্যাঁ? আঁই যদি কেউ দোষ ন গরি দে, আঁত্তু দম ফরিবো না? এতল্লা সুন্দর গরি চলো গই, ফরিয়ার হক ধ্বংস ন গরিবা, সুন্দর গরি চলিবা, আল্লার কাছে ফরিয়াদ গরিবা, আল্লায় ফুজ্জি মানুষ গরিবো। হালাল রুজি গরি যারা খায়, ইতারার ফুজ্জি মানুষ অয়। আর যারা হারামর রুজি গরি ফোয়াছা ফালে, ই টক বিচি ন জ্বলায়, টক বিচি ন জ্বলায়, টক বিচি ন জ্বলায়। ঠিক আছে না? ইয়ান হইয়েরে মিষ্টি লইয়েরে ম্যানেজারে কোম্পানির কাছে গিয়ে। ম্যানেজার, কোম্পানি হয় দে, ম্যানেজার সাব, মিষ্টি কিয়র? হয় দে, স্যার, অনর দোয়া, আঁর ফোয়া golden A plus ফাইয়ে। এরে দিয়ে গিয়ে। তুঁই উগ্গা মাস্টর দিন ন ফারো, সামান্য বেতন ফঅ। তোঁয়ার ফোয়া golden A plus file. আঁই আষ্টুয়া মাস্টর দি, আঁর ফোয়া বলে ফেল গইজ্জে। হয় দে স্যার, অনর টিঁয়া উগ্গা হালাল, বেগ্গুন হারামর টিঁয়া। আঁরগুন হালালর টিঁয়া। ইয়া, হারামর টিঁয়া দিয়েরে ফোয়াছা মানুষ অইতো ন। হালাল রুজি গরি খাইলে ফোয়াছা মানুষ অইবো। সবর গরিবে, অক্ক দিনে ফইসা অলানর দরকার নাই। দেইবা দে অনে কেনে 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 সুন্দর গরি চইল্লো, ফোয়াছা ফাইল্লো। আল্লায় দিলে হকর উঅরে আছে দে, ফোয়াছার জবানত যাই, এন ফইসা অলা গিয়ে দে, টিঁয়া হন্নুন দে রাইবে জাগা ফাইতা ন। কথা ঠিক না বেঠিক? আল্লাহ সবর গরিবার তৌফিক দক, সুখে শান্তি চলিবার তৌফিক দক, হালাল রুজি গরি চলিবার তৌফিক দক, আমিন কও। এই বাড়ির মধ্যে আজি এত সুন্দর মিলাদ মাহফিলত আল্লাহ এই বাড়ির মধ্যে খাইর বরকত দান গরো। প্রত্যেকর ভিডায় বাড়ি সোনার ঘর, সোনার বাড়ি গরি দও। বেগ্গুনর ধন দৌলতে ভরপুর গরি দও। হায়াতে তৈয়বা দান গরো। আল্লাহ আসমানি বালা, জমিন বালা, হাওয়াই বালা, ঠাডার বালাত্তুন এলাকার মানুষ অলরে হেফাজত গরো। ওয়া, ইয়া নবী হনে কইবো দে? ইয়া নবী যিবা কইবো বিন্দি যাও, কেনে যাও না? যাও, ইয়া নবী কও, ইয়া নবী, ইয়া নবী, সালাম। الصلاة والسلام عليك سيدي يا رسول الله. الصلاة والسلام عليك يا حبيب الله. السلام عليك سيدي يا رحمة للعالمين. طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داعي. سلام عليك، سلام عليك، صلوات الله عليك. নবী না হয়ে দুনিয়ায়, না হয়ে ফেরেশতা খোদার, হয়েছি উম্মত আপনার, তার তরে শুকর হাজার বার। ইয়া নবী, সালাম আলাইকা, ইয়া রাসূল, সালাম আলাইকা, ইয়া হাবিব, সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। মুস্তফা জানে রহমত, হে লাখো সালাম। মুস্তফা জানে রহমত, হে লাখো সালাম। শমে বজমে হেদায়েত, হে লাখো সালাম। গাউসে আজম, ইমাম মুত্তাকা ওয়ান নুকা, গাউসে আজম, ইমাম মুত্তাকা ওয়ান নুকা, জলওয়ায়ে শানে কুদরত পে লাখো সালাম, মুস্তফা জানে রহমত পে লাখো সালাম, শমে বজমে হেদায়েত পে লাখো সালাম। খোদা, খোদাগান, খোদা গরিবে নেওয়াজ।